ตั้งแต่วันที่เลิกลากับผัวไป ผัวนี่หอบลูกไปอยู่กับเมียใหม่ ได้ลูกชายไปหนึ่งคน ก็มีลูกนำกันคนเดียวนั่นล่ะ ผัวก็เอาลูกไปอยู่กับเมียใหม่ จนเวลาผ่านไปหลายปี จนลูกใหญ่ จนลูกเติบโตเป็นหนุ่มนั่นล่ะ อยู่ดีๆ วันหนึ่งผัวได้เอาลูกมาส่ง ทั้งๆ ที่ลูกใหญ่แล้วเด้ ลูกโตเป็นหนุ่มแล้ว ลูกชายนี่ เอามาส่งว่าเขาอยากมาอยู่นำแม่ เขาอยากมาอยู่นำแม่ ก็เลยมาส่ง ผัวบอกแค่นี้ ผัวบอกแค่นี้ ทีนี้ลาวก็กลับไป แต่ว่าวันที่เอาลูกมาส่งนี่เมียเพิ่นบ่ได้มานำ มากับลูกสองคน ลูกชายนี่ก็เบิ่งท่าที เบิ่งการแต่งตัวแล้ว อายุ คือจั่งกับคนนี่อายุหลายกว่าพ่อซะอีก ความที่ว่าปล่อยโต ความที่ว่าปล่อยโตบ่ดูแลเจ้าของ ผมเผ้ารุงรัง โอ้ย เบิ่งแล้วสภาพก็น่าตกใจ แม่ก็เลยว่า เกิดอิหยังขึ้นน้อบาดนี้ ลูกก็โตเป็นหนุ่มแล้ว คือมาเอามาส่ง แต่กี้แต่ก่อนนี่น้อยๆ คือบ่คิดว่าแบบนี้ แต่ในเมื่อพ่อเอาลูกมาส่งจั่งซี้เนาะ ผัวเอาลูกมาส่งจั่งซี้ มันก็ปฏิเสธบ่ได้ เอ้า มาก็มา ก็ตั้งแต่น้อยๆ ที่จากกันไปก็บ่เห็นกันจักเทื่อ จนกว่าพ่อได้เอามาส่งนั่นล่ะ แม่ก็ชวนลูกว่า เออ ไป เข้าไปอยู่ในบ้าน ไปหาอาบน้ำอาบท่ากินข้าว เพราะว่าแม่เพิ่งจะเฮ็ดกับข้าวแล้วพอดี ตัวพ่อนี่ก็บ่รอช้า พอลูกลงจากรถก็ออกรถไปเลย เว้าสั้นๆ แค่นั้นเองว่าลูกอยากมาอยู่นำ ตัวเองก็ คือส่วนเป็นแม่นี่ก็คือแบบ เออ ดีใจ จักสิดีใจ จักสิเสียใจดี จากที่เห็นสภาพของลูกแล้ว พอมาอยู่กับแม่ ก็ดูแล ให้ตัดผมตัดเผ้า ให้ดูแลตัวเอง เปลี่ยนลุคใหม่ เปลี่ยนลุคใหม่ การแต่งตัวอิหยังต่างๆ นานา ก็ดีขึ้น ก็ดูเป็นผู้เป็นคนขึ้น ดูหน้าตาแจ่มใส ทีนี้ก็ได้เรื่อง ได้ฟังเรื่องราวของผัวกับลูกนี่มาจากคนอื่น คนที่รู้จักกัน พอลูกมาอยู่ด้วยจั่งซี้เนาะ ก็ได้ถ่ายรูป โพสต์ลงไปว่า เออ ลูกมาอยู่ด้วย นู่นนี่นั่น ก็ดีอกดีใจ แล้วทีนี้คนที่รู้จักกับผัวเป็นอย่างดี กับตัวเองเป็นอย่างดี ก็ทักมาว่า อ้าว อยู่ดีๆ ลูกคือได้ไปอยู่นำเจ้า อยู่ดีๆ คือเขาคือเอาไปส่งจั่งซี้นะ เจ้าฮู้เรื่องราวบ่ คนที่รู้จักน่ะ ก็ถามมาว่าแบบนี้ เรื่องราวอิหยัง ก็แปลกใจอยู่ว่า ร้อยวันพันปี ตั้งแต่วันที่เอาลูกไปนี่ บ่เคยติดต่อมา แล้วก็บ่เคยเจอหน้าลูก อยู่ดีๆ ผัวฉันก็เอาลูกมาส่ง ฉันก็งงๆ อยู่เด้ ทีนี้เขาก็เล่าให้ฟังว่า เออ ข้อยได้เรื่องราวมาว่าจั่งซี้ ผัวเจ้าน่ะ ผัวเก่าเจ้าเนี่ย สงสัยว่าลูกกับเมียใหม่นี่ เว้าง่ายๆ ว่าแม่เลี้ยงกับลูกเลี้ยงนี่เล่นชู้กัน ผัวนี่ก็เลยเกิดความหึงหวง เลยลูกชายนี่ก็บ่เป็นคนแบบว่าเป็นคนที่แบบ เรียนก็บ่เรียน งานก็บ่ทำ ชีวิตแบบว่า อยู่แบบเลื่อนๆ ลอยๆ บ่มีจุดหมาย แล้วก็คบเพื่อนแต่ละคนนี่ก็ โอ้ย หาดีบ่ได้ ผัวเจ้าก็เลยหนักใจ ก็เลยตัดสินใจเอาลูกเนี่ยไปให้เจ้า เพื่อนก็เล่ามาแบบนี้ แต่ว่าดูจากสภาพของลูกแล้ว ก็น่าจะเป็นจริง เพราะว่าดูผมเผ้ารุงรัง หน้าตา การแต่งตัวอิหยังก็ โอ้ย จากเด็ก แบบว่าจากวัยรุ่นน่ะ วัยรุ่นอายุยังบ่ทันถึง 30 ปี แต่ว่าหน้าตาที่ไปถึงขนาดว่าอายุ 40-50 แล้วจั่งซี้ มันก็ดูแบบ โอ้ สมาดูทรุดโทรมแท้ คนเป็นแม่ว่า โอ้ คือดูทรุดโทรมแท้ พ่อเบิ่งลูกจั่งใด เลี้ยงลูกจั่งใด ได้แค่คิดในใจ แต่ว่าก็บ่กล้าเว้าหยัง พอได้ยินเรื่องราวจากคนอื่นเนาะว่า เออ เพิ่นน่ะ เล่นชู้กับแม่เลี้ยง จนพ่อนี่รับบ่ได้ พยายามทุกอย่างแล้ว แต่ว่าก็บ่หยุด พ่อก็เลยเอามาส่งไว้นำแม่ แล้วทีนี้ลูกน่ะ เบิ่งจั่งใดจั่งใดก็เป็นคล้ายๆ แบบคือเด็กแบบ คือจั่งกับเพิ่นจิตมีปัญหา บ่ปกติ ถามคำตอบคำ แต่ก็ชอบเก็บโต เป็นคนที่ชอบเก็บโตอยู่คนเดียว พอมาอยู่นำแม่เนาะ ก็เป็นห้อง มีห้องส่วนโตเนาะ ก็อยู่เงียบๆ แล้วอีกอย่างหนึ่งก็เพิ่นก็ยิ่งบ่มีเพื่อนจั่งซี้ เพราะว่ามันอยู่คนละที่กันเนาะ เพื่อนที่เคยคบก็อยู่บ้านนำพ่อ มันก็คนละเรื่องกันจั่งซี้นะ อยู่ไกลกัน โทรศัพท์ก็ว่าบ่เล่น บ่ค่อยแบบยุ่งกับโทรศัพท์ด้วยซ้ำไป แต่อยู่แบบเงียบๆ ขรึมๆ ถามคำตอบคำ มาอยู่กับแม่เกือบเดือน บ่เคยยิ้มสักครั้งหนึ่ง ซึ่งบ่ว่าสิเรื่องหยังก็ตาม เป็นคนที่บ่ร่าเริง เป็นคนที่บ่ร่าเริง แม่ก็หนักใจว่า โอ้ เป็นจั่งใดน้อ เขาเลี้ยงลูกจั่งใด มันคือเป็นแบบนี้ แล้วพออยู่นำกัน 1 เดือนเนาะ ลูกนี่มีท่าทีแปลกๆ ให้แม่แบบใจบ่ดีเด้ ให้แม่ใจบ่ดี เพิ่นเริ่มมีท่าทีแบบมองแม่แปลกๆ มองตาแบบคือจั่งกับบ่าวสาวเขามองกันจั่งซี้ คือจั่งผู้ชายมองผู้หญิงที่แบบว่านึกชอบนึกรักจั่งซี้นะ แม่ก็เริ่มใจบ่ดี เพราะว่าบ่ได้เลี้ยงมาเนาะ ลูกก็จริง แต่ว่าผัวนี่เอาไปเลี้ยง เอาหอบหนีไปตั้งแต่น้อยๆ จำความบ่ทันได้ด้วยซ้ำไปนะ ความผูกพันในคำที่ว่าแม่ลูกที่ว่าได้เลี้ยงได้อยู่กันมานี่มันบ่มีเด้ แล้วบาดทีนี้แค่อุ้มท้องมาแค่นั้นเองนะ เป็นความคิด แล้วก็ดูลูกนี่แปลกๆ มันเป็นจั่งใดน้อ แล้วตัวเองเนาะ ตัวเองก็บ่เคยแบบว่าบ่ทันได้แต่งงานใหม่ แล้วก็อยู่บ้านตามลำพัง แล้วก็มีลูกนี่มาอยู่นำ คือสอง อยู่กันสองต่อสอง ณ ตอนนี้ ก็คิดไปว่าจั่งใดน้อ มันคือแปลกแท้ อยู่นำกัน 1 เดือน เริ่มมีพฤติกรรมแปลกๆ ก็เช่นที่ว่าเพิ่นบ่ออกไปหาเพื่อนคนใด แล้วในหมู่บ้านนี่เพิ่นก็บ่มีไผที่สนิทด้วย เว้าง่ายๆ ว่าบ่มีเพื่อนจักคน ก็จะอยู่บ้าน แล้วก็ดูทีวีบ้าง ออกจากทีวีก็เข้าไปอยู่ห้อง จักเล่นบ่เล่นโทรศัพท์น่ะ ได้คุยกันบ้างเล็กๆ น้อยๆ ในแต่ละวัน ระหว่างแม่กับลูก แล้วก็เฮ็ดกับข้าวไว้ให้กิน เฮ็ดกับข้าวไว้ให้กิน เพิ่นก็ไปกิน แล้วก็วนเวียนอยู่หั่นน่ะ แล้วทีนี้ในการมองบางครั้งบางทีเนาะ เซนส์ของคนเฮามันต้องมีเด้ แต่เกิดความรู้สึกว่าบ่ปลอดภัย เฮ้ย มันเป็นจั่งใดวะ คือแบบสายตาน่ะ มันเริ่มแปลกขึ้นทุกวัน ทุกวัน แล้วก็คิดไปเด้ แม่ก็คิดไปว่า แล้วอีกอย่างหนึ่ง เพิ่นก็เคยมีพฤติกรรมแบบมีความสัมพันธ์กับแม่เลี้ยงมาก่อนจั่งซี้ ถึงแม้ว่าเขาสิบ่เป็นแม่จริงๆ แต่ว่าเขาก็เลี้ยงมาแต่น้อยเด้ ผัวนี่ไปอยู่กับผู้หญิงคนใหม่นี่ ก็เลี้ยงลูกชายนี่มาตั้งแต่น้อยๆ ก็ยังเกิดเรื่องแบบราว เกิดราวแบบนี้ขึ้น คนที่เป็นแม่เนาะ ตัวเองก็หนักใจแล้วบาดนี้ คนที่เป็นแม่ โอ้ เฮ็ดจั่งใดดีน้อ สิแก้ปัญหาจั่งใดน้อบาดนี้ อีกอย่างหนึ่งเรื่องที่เขาเล่ามันก็บ่ชัดเจนเนาะว่ามันจริงบ่ อิหยังจั่งใด เพราะว่าผัวก็บ่ได้เว้าให้ฟังว่าลูกนี่มีท่าทีจั่งซี้เด้อ พฤติกรรมนู่นนี่นั่น บ่ได้เล่าหยัง ถิ่มไว้แล้วก็หนี ตั้งใจเอามาถิ่มไว้เลยแหละ แม่ก็กัดฟันเอา จั่งใดจั่งใดนะ มันก็เลือดเฮา มันคงจะบ่คิดชั่วๆ ดอก ปลอบใจเจ้าของ แล้ววันหนึ่ง มันตกเวลาช่วงกลางคืนเนาะ กลางดึก แม่นั่นก็ลุกมาเข้าห้องน้ำ หรือว่าลูกอาจจะแบบว่า อาจจะจ้องมอง หรือว่าดูท่าทีของแม่อยู่ตลอดหรือเปล่า อันนี้ก็บ่ฮู้เนาะ ตัวแม่น่ะบ่รู้นะ ออกมาเข้าห้องน้ำแบบว่าเข้ามาธุระ แบบว่ามันปวดท้องแฮงจั่งซี้ บ่ไหวจั่งซี้ ก็เลยเข้าห้องน้ำไป แล้วพอออกจากห้องน้ำ ก็คนเข้าห้องน้ำเนาะ ประตูห้องแม่นบ่ล่ะ ห้องนอนแม่นบ่ล่ะ มันสิล็อกได้จั่งใดเนาะ ก็ปกติก็เดินเข้ามาห้องนอนปกติ แต่บ่ฮู้โตว่าลูกชายน่ะเข้ามาอยู่ในห้องตัวเองแล้ว เข้ามานอนก็ล็อกประตูนอน เข้าไปนอนปกติ แล้วรู้สึกว่ามันคล้ายๆ แบบคือจั่งบ่ทันหลับ แบบเคลิ้มๆ ความรู้สึกเคลิ้มๆ นะ แบบว่าหลับดีบ่หลับดีอะ โตแม่นี่รู้สึกว่าเหมือนคนมีมาสัมผัสร่างกาย เหมือนกับว่ามีมือคนมาสัมผัสร่างกาย คล้ายๆ เหมือนฝัน แล้วก็แบบว่ามันเริ่มแบบรู้สึกแบบชัดเจนเรื่อยๆ จั่งซี้ แม่ก็เลยแบบว่าตื่น บาดนี้ก็เห็นว่ามีคือจั่งร่างคนเนี่ยมาคว่ำเจ้าของอยู่จั่งซี้เนาะ คือแบบว่า ต่อสู้หยังบ่ได้แล้วจั่งซี้นะ มือทั้งสองข้างก็ล็อกจั่งซี้ แล้วก็มีคนมานั่งคว่ำเจ้าของ นั่งคว่ำแม่ไว้จั่งซี้เนาะ แล้วก็มารู้สึกตัวอีกทีว่าลูกนี่คือแบบว่ากลิ่นโต กลิ่นโตน้ำหอม แบบว่ากลิ่นโตน้ำหอมที่เขาใส่จั่งซี้นะ ก็เริ่มชัดเจนว่า บ้านมันก็มีแค่ตัวเองกับแม่กับลูกจั่งซี้ มีแต่แม่กับลูกอยู่ มันบ่มีคนอื่น แล้วทีนี้ คือเหตุการณ์มันก็เกินที่จะแบบว่านั่นแล้วเนาะ แม่ก็คือแบบว่าต่อสู้หรือขัดขืนบ่ได้แล้วจั่งซี้ เพราะว่าลูกก็ล็อกมือล็อกหยัง นั่งคว่ำตัวเองไว้จั่งซี้เนาะ แต่ทุกอย่างมันก็ผ่านไป คือในคืนนั้น ลูกชายนี่ได้มีความสัมพันธ์กับแม่แท้ๆ ครั้งแรก มันเป็นอิหยังที่บ่คาดคิด ซึ่งแม่ก็บ่คิดบ่ฝันมาก่อนว่าเรื่องราวแบบนี้มันจะเกิดขึ้น เพราะว่าตัวเองน่ะบ่รู้จักว่านิสัยใจคอลูกเป็นจั่งใด เพราะบ่ได้เลี้ยง พอเอาไปเลี้ยงตั้งแต่น้อยๆ อยู่ดีๆ เอามาถิ่มไว้ ให้ว่าลูกอยากมาอยู่นำเจ้า แค่นั้น แล้วก็ไป บ่ฮู้ว่าประวัติลูกไปเจออิหยังมาแหน่ บ่ฮู้ว่าลูกเนี่ย พฤติกรรมเนี่ย เพิ่นเป็นคนจั่งใดจั่งซี้เนาะ หรือมีปัญหาทางจิตบ่ก็บ่ฮู้ สังเกตเอา แต่ก็ดูว่าแปลก ครั้งแรกผ่านไปเนาะ จักสิเฮ็ดจั่งใด แม่ก็พยายามทำใจ แล้วก็พยายามสังเกตว่าลูกนี่มันเป็นจั่งใดกันแท้ คือได้เฮ็ดเรื่องราวแบบนี้ขึ้น คือเฮ็ดเรื่องราวนี้ได้ เขามีพฤติกรรมแบบว่าเฉยเมย บ่ได้รู้สึกผิด บ่ได้มีความรู้สึกผิดว่าเฮ็ดผิดนะ นี่คือแม่ตัวเอง อิหยังจั่งซี้ บ่มีความรู้สึกนี้ เขาก็อยู่นิ่งๆ เฉยๆ ของเขาปกติ นิ่งๆ เฉยๆ ใช้ชีวิตปกติ อยู่ในบ้านกับแม่ แต่คนที่อึดอัดที่สุดคือตัวเจ้าของ คือตัวแม่จั่งซี้เนาะ ทีนี้ตัดสินใจไปหาผัว ว่าลูกนี่ เจ้าเลี้ยงลูกนี่เลี้ยงจั่งใด เจ้า มันมีพฤติกรรมหรือว่ามีปัญหาทางจิตหยังบ่ เพราะว่าดูแล้ว ตั้งแต่ลูกไปอยู่นำเป็นเดือนนี่ ข้อยเห็นว่าลูกนี่มันเป็นแปลกๆ บ่เว้าบ่จา ไปอยู่ตั้งนมตั้งนานบ่เคยยิ้มสักครั้งหนึ่ง มันเป็นจั่งใด ผัวก็บ่เว้าหยังให้ฟัง ผัวก็บ่เว้าหยังให้ฟัง ผัวก็บอกแค่ว่า บ่ฮู้ อยู่นำข้อยมันก็ดีอยู่ บ่ได้มีเรื่องมีราวอิหยัง ก็บอกแค่ว่าอยากไปอยู่นำแม่ อยากสิเห็นแม่ แค่นั้นเอง ผัวก็เว้าแค่นี้ บ่ได้บอกว่าก่อนหน้านี้มันมีแบบนั้นแบบนี้เด้อ เป็นเรื่องราวแบบนี้ บ่เล่า แล้วก็บ่เคยเว้าว่าลูกเนี่ยมีพฤติกรรมหรือว่าบ่ดีในกับแบบว่ากับเมียคนใหม่ คือจั่งกับเพื่อนเล่าให้ฟัง บ่เว้าถึงเลย แล้วก็ผัวนี่บ่สบตาเมีย แล้วก็เว้าแค่นั้น แล้วก็แบบเมินเฉยน่ะ บ่ได้เรื่องหยัง เมียกลับมาคือเก่า สิเฮ็ดจั่งใดบาดนี้ คันสิเอาไปไว้นำผัวอีก ก็คือสิ โอ้ คนก็สิว่า โอ้ย ลูกมาอยู่นำคือสิเป็นฮ้ายแท้ อยู่บ่ได้ ก็สิมองบ่ดี แต่เจ้าของเจอมาแล้วครั้งหนึ่งก็บ่อยากเจออีก คนที่เป็นแม่เนาะ เป็นปัญหาหนัก แบบเฮ็ดให้หนัก แบบปวดหัวคิดแก้บ่ตก ทีนี้ก็มาเบิ่งพฤติกรรมลูกอีก ว่ามันเป็นจั่งใดกันแน่ คือว่า คือคล้ายๆ เหมือนเขาอะ เก็บกด แล้วก็แบบจิตเขาบ่ปกติ ชัดเจน แม่สงสัยมาตั้งแต่เริ่ม จิตบ่ปกติ แล้วทีนี้ก็เลยคุยกับลูกว่า ไปหาหมอ ไปหาหมอ ไปปรึกษาดูว่า มีทางแก้ไขได้บ่ลักษณะนี้ พอไปคุยกับลูกเรื่องราวแบบว่าสิพาไปรักษาจั่งซี้ เขาก็มองว่าแม่นี่บ่ฮัก แล้วก็ว่าเขานี่เป็นบ้าจั่งซี้นะ เขาก็แสดงท่าทีบ่พอใจ แล้วในวันที่แม่คุยนี่เขาจะปิดห้องเงียบ ลูกชายปิดห้องเงียบ บ่ออกมาคุย บ่ออกมากินข้าวเลย ก็สิแอบออกมากินตอนที่แม่บ่อยู่ แต่ขณะที่แม่อยู่คือคล้ายๆ แบบว่าเขาโกรธ เขาบ่พอใจ เวลาผ่านไป 1 วัน เวลาผ่านไป 1 วัน ก็คือว่าเงียบ บ่เว้าหยังกับแม่จั่งซี้เด้ บ่เว้าหยังกับแม่จั่งซี้ แล้วทีนี้ คือพอเหตุการณ์ครั้งที่สองที่เกิดขึ้นอีก ลูกเนี่ย ก็คือหมายถึงว่ายามแลงบ่ทันได้มีไผเข้านอน ก็ต่างคนต่างกำลังอาบน้ำเตรียมตัวกินข้าวอิหยังจั่งซี้นะ ลูกนี่เดินเข้ามาหา แม่นั่งดูทีวีอยู่ ลูกเดินเข้ามาหา แล้วก็ชวนเข้าไปห้อง ว่า แม่ เข้าไปห้อง บอกแค่สั้นๆ แม่ เข้าไปห้อง แค่นี้ แนมมองหน้าลูกเนาะว่า เข้าไปเฮ็ดหยัง มีอิหยังก็คุยกันอยู่ติลูก ลูกมีปัญหาหยัง ลูกก็บ่คุยหยัง แล้วก็เดินมาดึงแขนแม่เข้าไปในห้อง แล้วเขาก็แสดงท่าทีพฤติกรรม คือหมายถึงว่า ต้องการมีอิหยังด้วยจั่งซี้นะ แล้วทีนี้ พอมันเป็นครั้งที่สองเนาะ ซึ่งแม่ก็คือแบบว่า บ่ได้ ยอมบ่ได้แล้ว อิหยังต้องจัดการ หรือว่าเฮ็ดอิหยังสักอย่างให้เด็ดขาด แม่ก็ขัดขืน แล้วก็วิ่งออกจากห้อง แล้วก็ออกจากบ้านไป ออกจากบ้านคือหมายถึงว่าหนีจากบ้านไป หนีจากเหตุการณ์นี้ แล้วก็คือว่าเรื่องราวมันก็ต้องถึงแบบว่า แม่ก็ให้เจ้าหน้าที่มาจัดการให้จั่งซี้เนาะ มาเอาตัวไป แล้วก็คิดว่าสิแก้ปัญหาจั่งใดดี แต่พูดถึงว่าถ้าเฮ็ดแบบนี้แล้ว มันก็เดือดร้อนทั้งตัวเองด้วยนั่นแหละนะ เพราะว่ามันเป็นคนอื่น มันคนในครอบครัว ก็เฮ็ดหยังบ่ได้ เฮ็ดหยังบ่ได้หลาย ทุกอย่างก็กลับมาสู่สภาพเดิม ทีนี้เมียก็เลยตัดสินใจว่า ไปปรึกษากับผัวว่า ลูกนี่มีพฤติกรรมแบบนี้กับข้อยเด้ เจ้าเลี้ยงลูกมาจั่งใดข้อยบ่ฮู้ แต่ว่ามันเป็นภัยอันตรายกับข้อยแรง ข้อยอยากให้เจ้าเอาลูกกลับคืนมา เจ้าสิเฮ็ดจั่งใดก็ได้ แต่ต้องเอาเขากลับคืนมา ข้อยรู้สึกบ่ปลอดภัย เพราะว่ามันเกิดเหตุการณ์นี้สองครั้งแล้วเด้ แล้วข้อยรู้สึกว่าลูกเนี่ยมันจิตบ่ปกติ มันต้องโรคจิตแท้ๆ ไปปรึกษากับผัวเนาะ ก็ปรึกษากับผัว แล้วก็ญาติพี่น้องของผัวนำ ก็เห็นดีเห็นงามว่า ให้เอาลูกน่ะเอามาก่อน แต่ว่าผัวนี่บ่อยากเอามา เพราะว่าก็ย้านมันมีปัญหา แบบว่าย้านมันมี กลับมาเป็นคือเก่ากับเมียตัวเองนั่นแหละ คนก็มองว่าเจ้าอย่าเห็นแก่ตัวแบบนี้ และอีกอย่างหนึ่งเจ้าเป็นผู้ชาย เจ้าก็สิพอที่แบบว่าห้ามปรามมันได้ แต่ว่านี่เมียเขาเป็นผู้หญิง แม่ก็จริง แต่ว่าถ้าเกิดว่ามันคิดอันแบบว่าร้ายๆ ขึ้นมานี่ มันสิเอาบ่ได้จั่งซี้นะ ผัวก็ขัดบ่ได้ ก็เลยไปเอาลูกกลับมา บ่อยากมา ลูกชายนี่บ่อยากกลับมาอยู่นำพ่อ เพราะว่าคล้ายๆ เหมือนเขากลัว คล้ายๆ เหมือนกลัว มันกับแบบว่า กับพ่อนี่เขาจะกลัวมากจั่งซี้นะ บ่กล้าสบตา แล้วก็แบบว่า เห็นแล้วก็แบบโตนี่แบบว่าเขาสั่น เขากลัวจั่งซี้นะ แล้วทีนี้ก็ขัดบ่ได้ เพราะว่าต้องกลับ จั่งใดก็ต้องกลับ กลับอยู่นำพ่อก่อน แล้วทีนี้เมียก็ว่า อย่าให้เขากลับมาอีกเด็ดขาด ข้อยรู้สึกบ่ปลอดภัย เมียว่า อิหยังก็ซ่าง ให้เจ้าจัดการไป เพราะเจ้าก็เอาไปเลี้ยงไปดูไปแล้ว เจ้าเฮ็ดจั่งใด เลี้ยงดูจั่งใดนี่ข้อยบ่ฮู้ แต่ว่าข้อยบ่กล้าเอาอยู่นำ ชาวบ้านสิว่าจั่งใดก็ซ่าง เพราะมันเกิดเรื่องสองครั้งแล้วเด้เนาะ กับลูกเนี่ย เพราะว่าถ้าอยู่ไปจั่งใดจั่งใดมันก็ต้องหลีกหนีบ่ได้ จะต้องตกเป็นที่ระบายอารมณ์ลูกอยู่ที่ตลอดไปแน่นอน ผู้เป็นแม่ ผัวก็เอาลูกกลับไป ทุกอย่างเงียบ แต่บ่ฮู้ว่าเอาไปเฮ็ดจั่งใด หรือว่าอิหยังจั่งใดต่อ แต่ว่าเงียบ บ่เห็นเอากลับคืนมาส่ง ตัวเมียก็รู้สึกปลอดภัยขึ้น ก็รู้สึกดีใจ แล้วก็รู้สึกว่าตัวเองปลอดภัยขึ้นจั่งซี้นะ ปัญหาครอบครัวเนาะ เพราะว่าผู้ชายหนึ่ง จริงอยู่ เลี้ยงลูกก็เก่งอยู่ แต่ว่าบางครั้งบางที บ่ว่าชายหรือหญิง บางครั้งบางทีถ้าควบคุมหรือว่าดูแล หรือบ่เข้าใจเขามากพอจั่งซี้ ถ้าเด็กเขามีปัญหาแล้ว ถ้าเกิดว่าเพิ่นหลงผิด หรือว่าจิตใจเพิ่นน่ะ แบบว่ากระทบกระเทือน หรือว่ามีปมในใจจั่งซี้ มันสิกลายเป็นแบบว่า ปัญหาทางจิตได้จั่งซี้นะ เฮ็ดให้เสียคนได้จั่งซี้เนาะ ซึ่งเมียก็บ่เคยฮู้เด้ว่าผัวนี่เลี้ยงลูกจั่งใด หรือว่า เพิ่นไปเจอเหตุการณ์ร้ายๆ อิหยังมาบ่ หรือว่าติดเพื่อน หรือว่าติดสิ่งของที่มันบ่ดีบ่ อิหยังซี้นะ แม่บ่เคยฮู้ แต่ว่ามาอยู่นำแม่ก็บ่เห็นเฮ็ดหยัง บ่เห็นไปไส ก็อยู่แต่บ้าน ซึ่งมันก็เบิ่งบ่ออกจั่งซี้ เพราะว่าคนเงียบแรง ภัยสังคม ก็มองว่าเป็นภัยสังคมหนึ่ง ก็มองว่าภัยในครอบครัวก็เป็นได้ ก็สำหรับผู้เนาะ ผู้เห็นว่ามันมีหลายพี่น้อง มันมีหลายปัญหาจั่งซี้ บ่แม่นว่าบ่มีเลย แต่สมัยซุมื้อนี้ เอาจริงๆ นะ มันมีหลายแรง เด็กที่แบบว่าบางทีคือครอบครัวแตกแยก ขาดความอบอุ่น มันก็เกิดเป็นเรื่องเป็นราวแบบจั่งซี้ได้ แต่พอเขา คือเขาจิตมีปัญหาแม่นบ่ล่ะ เขาบ่ปกติ เวลาความต้องการหรือความคิดความอ่านของเขาเนี่ย มันผุดขึ้นมาในหัวเนี่ย เขาสิควบคุมบ่ได้ เขาสิเฮ็ดอิหยังลงไปโดยขาดสติ แล้วยิ่งถ้าบ่ไปรักษาเนาะ ก็อย่างที่ฮู้คือว่ามันจะหนักขึ้นเรื่อยๆ แล้วก็จะเป็นภัยสังคมแล้วก็ภัยในครอบครัวด้วย แต่ก็เป็นสิ่งที่เฮาหลีกเลี่ยงบ่ได้ นี่แหละผลเสียของการที่มันสิตามมา ไผที่ครอบครัวไผเป็นอยู่ก็เป็นกำลังใจให้กัน ไผที่บ่เป็นก็มาระมัดระวังไว้ ลูกๆ หลานๆ เบิ่งแยงกันไป เรื่องเล่าข้อยก็ได้มาจากโครงสร้างเรื่องจริง มีข้อมูลแล้วก็เรื่องราวจริงมาแต่งเติมเล็กๆ น้อยๆ อยากสิมาเล่าให้หลายๆ คนได้รับฟัง แล้วก็เป็นข้อคิดดีๆ ไว้สำหรับครอบครัวเนาะ ไผบ่เจอก็ดีแล้ว แต่อย่าอยากเจอ ถ้าเจอแล้วมันเป็นอิหยังที่แบบ แก้ปัญหายากที่สุด เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีก แต่ว่าเรื่องปัญหาครอบครัวมันก็มีมากมาย หลายอีหลี ร้อยแปดพันประการพู้นล่ะ ขอบคุณทุกการรับชม ได้ฟังคลิปหรือว่าเรื่องราวนี้แล้วก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้องค่ะ สวัสดีค่ะ